Good morning, everyone. Today is Friday, July 16th, 2021. 일기혁명 줌 주니어 리딩 클럽에서 아침 독서를 시작합니다. 오늘 저는 Rich Dad Poor Dad for Teens 로버트 키요사키님의 책을 읽고 있습니다. 오늘은 페이지 20에서 시작합니다. 소 제목은 Live It입니다. Tomorrow, listen to yourself as you talk to people throughout the day. 무화라는 얘기일까요? 자, 내일 당신이 하루 종일 사람들하고 이야기할 때 당신의 목소리를 들어보세요. 라는 뜻이네요. How do you sound on others? How do you sound to others? 다른 사람 소리는 어쩌란 말입니까? Determined, 결정해야 합니까? Tentative, 이건 뭔지 모르겠는데요. Do you believe what you are saying? 너는 당신이 하는 말을 믿습니까? 당신은 당신이 하는 말을 믿습니까? 물어보네요. 모르는 단어 동그라미 해놓고 나올게요. Or do you sound like you don't believe in yourself? 아니면 당신은 당신이 하는 말을 믿지 않는 것 같습니까? The best day you get what you want is to believe you can get it. The best way to get what you want, 당신이 원하는 것을 얻는 가장 좋은 방법은 is to believe you can get it. 당신이 그것을 할 수 있다는 것을 믿는 것입니다. 이거 중요하죠. Okay? The best way to get what you want is to believe you can get it. 당신이 원하는 것을 얻는 가장 좋은 방법은 to believe you can get it. 당신이 그것을 얻을 수 있다고 믿는 것입니다. Those thoughts are powerful. 생각은 강력합니다. You can make things happen if you set your mind to it. 당신은 그것이 이루어지게 할 수 있습니다. 만약 you set your mind to it. 당신의 마음을 그것에 결정한다면 놓는다면, 그러니까 이거 우리 누구죠? 브라이언 트레이시님이 한 것처럼 목표를 정하면 그것을 이룰 수 있다고 그러죠. 우리 뇌가 어떤 특별한 그 성질이 있냐면 어떤 목표를 정하면 그 로켓트가 가서 그 타겟셀을 가서 이렇게 뽀뽀하는 것처럼 그것을 향해 가는 성질이 있다고 했어요. 그래서 here's something you can do to track your belief in yourself. 여기에 방법들이 있습니다. 당신이 이렇게 체크할 수 있는 당신의 마음에 믿는 것, you believe in yourself. 자신이 자기 자신을 믿는 것을 이렇게 트래킹하는 거예요. 찾아가는 이렇게 무엇을 어떻게 했는지 찾아가는 걸 트랙한다 그러죠. So write down on a piece of paper or idea card one statement that describes how you feel. About money. 당신이 돈에 대해서 어떻게 느끼는지 그것을 일단 적어보래요. So it could be something like I'll be rich. 예를 들면 이렇게 나는 부자가 될 것이다. 나는 부자가 될 것이다. 같은 거예요. So use the piece of paper in or index card as you bookmark and check in on your feelings about the statement as you read this book. 이 책을 읽으면서 인덱스 카드나 북마크를 하면서 사용해 보세요. In the middle of the book, you might write on it. In the middle of the book, you might write on it. 책 중간에다가 I'll be rich라고 써도 되네요. I'll be rich. 저도 한번 써보겠습니다. I will be rich. 책은 저는 자기 책을 빌려 읽는 것도 좋지만 자기가 자기 책을 가지고 읽는 게 되게 중요하거든요. 거기서 쓰고 싶은 거 있을 때 즉석에서 생각이 날 때 아이디 같은 걸 적어 보시면 좋으세요. By the end of the book, you might very well cross off the other two statements and write. 그리고 책 그 다음에는 그 다른 것들은 이제 지우고. 이제 I am rich로 바꿔버려. 나는 부자다. 이거는 having의 책이랑 똑같은데요. 자, I am rich로 바꿔보겠습니다. 저희도 rich.
나는 부자다. By the end of 됐고요. All right, you may not really be rich yet. 좋습니다. 아직 당신이 아주 부자는 아닐지 모릅니다. The point I'm making is 제가 말하는 것의 그 요점은 is turning a thought around can create a mindset that will make something happen. 제가 말한 것의 요점은 생각을 turning a thought around can create a 생각을 바꾸는 것이 create a mindset, 마음가짐을 만들어낼 수 있다는 것입니다. 어떤 마음가짐이냐면 그것이 will make something happen. 그것이 가능하게 하는 마인셋으로. 그러니까 생각을 바꾸면 또 이렇게 표현을 바꾸면 생각이 전환되는데 그것을 이제 만들어내는 그런 마음가짐을 바꾸는 거예요. 그래서 that intention teamed with a financial education we'll get from this book is a powerful combination. 자, 이것이 좋은 아주 강력한 조합이 될 텐데 여기서 받는 그 경제 재정에 대한 교육이랑 그 마인셋이랑 합해서 아주 중요한 컴비네이션이 될 거래요. 그래서 일단 경제 교육을 받고 마음가짐도 나는 부자가 될 거다 해서 나는 부자다라고 마음을 이미 바꿔버리는 거예요. 그렇게 하면 이제 강력한 조화가 일어나서 그 일이 일어나게 된다는 거죠. Put your brain in motion. 자, motion 그러면 이게 동작이죠. 그러니까 머리가 작동하게 해라. 제가 그 원래 읽었던 그 책, 그 Rich Dad Poor Dad 원본에서는 무슨 얘기했냐면 어떤 아빠 어떻게 돈을 벌 수 있어요라고 물어봤을 때 우리는 그런 거 생각하지 말고 공부나 해 이렇게 하고 Poor Dad도 얘기한 적이 있었잖아요. 아니 그러고 Rich Dad는 어떻게 돈을 벌 수 있을까? 예를 들어서 내가 자전거 막 새로 사고 싶다 그러면 그 방법을 생각하게 해. 이렇게 머리를 닫아버리면 생각이 이제 잘하지 않는데 이걸 뭐에 비교했냐면 운동하는 거랑 비교하고 다이어트에 비교했거든요. 다이어트는 얘기 나오면 선생님 할 말이 없는데 어쨌든 내가 운동하는 거와 사람이 운동하고 다이어트하는 건 똑같다 그랬어요. 그래서 put your brain in motion. 자, 그 뇌가 그 움직이게 만들어라 그랬죠. Say this sentence. I can afford these things I want. 아, 여기 있네요. I can afford the things I want. 나는 내가 원하는 것을 살 수 있다. 살 능력이 있다. 라고 말해라. Now says, how can I afford the things I want? 이번에는 내가 어떻게 원하는 것을 가능하게 만들 수 있을까? 이렇게 물어보라는 거예요. 자, 그러면 one statement stop you from thinking. 하나의 그 문장은 당신이 생각하는 것을 이렇게 멈추게 만들고 the other Reverse your brain, get things you thinking. 다른 것은 your brain, 당신의 그 뇌로 하여금 당신의 뇌와 get you thinking. 당신의 그 뇌를 다시 생각하게 하고 그 다음에 생각하게 만듭니다. If you said the first sentence to me, I think you'd made up your mind that you won't even get what you want. 그러니까 첫 번째 문장이 안 좋은 거예요. 만약에 첫 번째 문장 I can't afford 그냥 난 이것을 내가 원하는 것을 살 능력이 없다라고 하면 여러분은 이 마음이 그 made up your mind 결정을 했다. You won't even get What you want. 네가 원하는 것을 you won't. 가지지 못할 것이다. 라고 마음을 딱 닫아버린 거예요. But if instead you asked, 그러나 대신에 how can I afford the things I want? 내가 원하는 것을 어떻게 얻을 수 있을까? 이렇게 생각을 했다면 I would think you were serious about finding solution. 당신은 이미 그 해결책을 찾는데 굉장히 진지하다고 생각할 것입니다. I would the view as positive and forceful. 나는 당신이 아주 긍정적이고 이제 forceful하다는 얘기는 이제 강력하다는 얘기죠. Force 힘이 넘친다라고 볼 것입니다. When Rich Dad as my mentor,
He would say, my brain gets stronger every day because I use it. 나 부자 아빠가 나의 멘토였을 때 그는 이렇게 말할 것입니다. My brain gets stronger. 내 뇌는 점점 강해진다. Every day. 날마다. 왜냐하면 I use it. 내가 그걸 사용하니까. The stronger it gets, the more money I make. 뇌가 더 강해질수록 나는 더 많은 돈을 번다. So this book will put your brain in great. 자, 이 책은 여러분의 뇌를 아주 위대하게 만들 것입니다. 강하게 만들 것입니다. 자, 이렇게 해서 파트 2로 넘어가겠습니다. Rich Dad's Money Secret. 제 부자 아빠의 돈에 대한 비밀이라는 뜻이네요. Chapter 2. The old rules don't apply anymore. 아, 옛날의 그 규칙들, 옛날의 법칙은 더 이상 적용되지 않는다라는 뜻이네요. One of the most important things I learned when I was a kid was when you play a game, you've got to know the rules. 제가 아이였을 때 하나 배운 한 가지 규칙은 그 게임을 할 때 규칙을 알아야 한다는 것입니다. 당연하죠. 게임하는데 규칙 없이 마음대로 하면 게임을 이길 수 없죠. Because rules define how to succeed at the game. 왜냐하면 그 규칙이 그 게임 규칙이 게임에서 어떻게 성공하는지를 define 한다 그러면 결정하는 거죠. 결정하기 때문이다. But sometimes in the real world, rules can change. 하지만 진짜 그 세상에서는 rules can change. 자, 규칙이 바뀔 수 있습니다. You can turn your world upside down. If you are not prepared, 만약 당신이 준비되어 있지 않다면 세상을 거꾸로 놓으십시오. Upside down 하면 거꾸로 놓는 거죠. You can turn your world, 당신의 세상을 거꾸로 놓으십시오. 놓을 수 있습니다. Here's a rule you've probably heard. 아마 당신이 들었던 한 규칙이 있습니다. If you study hard and do well in school, you can go to a good college. Learn a profession, graduate, get a good job, make lots of money, and be a successful in life. 자, 이런 이 룰이 있다고 생각해보세요. 이게 보통 세상에서 하는 이제 룰이지요. That you've probably heard. 만약 아마도 들었을 수 있는 이런 규칙들이 있습니다. 만약 여러분이 공부를 열심히 하고 학교에서 잘한다면 좋은 대학에 가고, 자, 그 직업, profession 하면 이제 전문적인 직업이다. 전문적인 직업에 대해서 배우고 졸업하고 좋은 직장을 얻고 많은 돈을 벌 것이고 세상에 성공할 것이다. 이런 룰이 있다고 정해봅시다. What if I told you that having a profession is not the only way to get money? 만약 내가 전문적인 직장을 가지는 것이 돈을 버는 유일한 방법이 아니다라고 말하면 어쩔 것입니까? Especially, 특별히 if you want to make a lot of money, 특별히 많은 돈을 벌고 싶다면 profession, 전문적인 직장, 예를 들면 닥터나 변호사나 뭐 의사나 이런 것들, 이런 것을 가지는 게 유일한 방법이 아니다라면 어쩔 것입니까? Having a job will certainly earn a living, but working for salary isn't the most effective path. 직업을 가진다는 것은 아마도 살아가는 데, a living. 살아가는 데 필요한 것을 벌 수는 있을지 모릅니다. But working for salary. 하지만 월급을 위해서 일하는 것은 가장 효과적인 방법이 아닙니다. 계속해서 이 로버트 기요사키님이 말하는 것은 월급을 받는 사람, 월급을 받기 위해서 일하는 것이 부자 되는 길이 아니다라고 계속 얘기하고 있거든요. 그 대신 이제 비즈니스를 하라고 얘기를 하죠. 사업을 하라고. This path will probably lead you right into the red race where you work to earn, or work harder to earn more, and eventually burn out. 자, 이 돈을 벌기 위해서, 그러니까 월급을 받기 위해서 일하는 것을 어떤 표현으로 얘기했냐면 red race, 이렇게 쥐들의 경주? 우리 말하면 다람쥐 쳇바퀴 돕기 뭐 돌기 그런 정도의 표현이라고 할 수 있는데 자 돈을 벌기 위해서 where work you earn 일하는 곳 그리고 돈을 더 벌기 위해서 일하는 것 그리고
이벤츄얼리 결국에는 번아웃 된다는 건 완전히 짙어서 이제 떨어진다는 거죠. 번아웃 된다 그러면 완전히 짙어서 떨어지는 거예요. In order to explain this better, 이 말을 더잘 설명하기 위해서 I'm going to tell a little bit about my years growing up. 제가 자라던 그 성장기에 대해서 잠깐 얘기를 해두도록 하겠습니다. The rich think differently. 부자들은 생각을 다르게 합니다. My dad was super intendant of education for the state of Hawaii. super intendant가 뭔지 모르겠지만 일단 놔두고 한번 넘어올게요. 나의 아빠가 하와이 주에서 교육가로서 교육에 대해서는 superintendent였습니다. Though my father as well respected, he didn't make lots of money. Or at least not as much other kids' fathers, who drove a nice car and owned beach houses. 하지만 나의 아버지는 well respected, 아주 존경받으셨고, he didn't make lots of money, or at least. 이거 무슨 내용 거죠? Not as his father's. 나의 아버지는 didn't make lots of money, or at least 많은 돈을 벌지는 않으셨고, 또 다른 애들의 아버지처럼 많은 돈을 벌지 않으셨어요. 다른 애들의 아버지는 멋진 차를 운전하고 그 해변에 별장을 소유한 그런 아버지처럼 많은 돈을 벌지는 않으셨어요. Because when I my fa because where my family lived, I went to the same public school as the rich kids. 우리 가족이 우리 가족이 살았던 그 거주지 때문에 나는 아주 부자아이들이 가는 공립학교에 같이 다니게 됐어요. 그 부근에 살았더라고요, 이렇게. 그래서 if I'd lived on the other side of the street, I would have been assigned to different school district and gone to school with kids from family not like mine, more like mine. 만약 다른 지역에 살았다면 이제 그 지금 자기가 다녔던 그 학교 아들과 같은 학교에 가지는 못했을 것입니다. By being in school with a rich kid who were rich, I could see what they had different outlook about money. 제가 부자 학교에 다녔기 때문에 그 돈에 대해서 different outlook, 다른 견해를 가질 수 있게 되었습니다. So my dad was always worried about making ends meet and worried about the future. 나의 아버지는 항상 나중에 어떻게 될지 미래에 대해서 걱정을 하셨습니다. 그렇죠? Parents of my friends seemed to so confident about the future. 하지만 나의 친구들의 아버지는 너무나 그 미래에 대해서 자신이 넘쳐 보였습니다. They actually thought differently about money, I realized. 사실은 그들은 돈에 대해서 다르게 생각했다는 것을 저는 깨달았습니다. I also knew that the rich kid learned things at home that I wasn't learning in my home. 그리고 제가 볼때그 부자 애들은 집에서 내가 배우지 못한 것을 배웠다는 것을 알았습니다. They learned to have confident attitude about money. 그들은 돈에 대해서 자신감 넘치는 태도를 가지는 것을 배웠습니다. 아빠가 부자니까 돈 필요하면 항상 주신다는 것을 이제 배운 거죠. Some of them even talked about money at the dinner table. 심지어는 그들은 저녁 식사 테이블에서 돈에 대해서 이야기를 나눴죠. In my family, money was talked about in whispers. If it was talked about at all. 저희 가족에서는 돈에 대해서 말하면 귓속말로 말을 했어요. Whispers. 말했고, it was, 만약에 말이 됐다면, about at all.
전혀 말하지 않거나. Money was a taboo subject. 그러니까 금지 제목이었다는 얘기죠. 우리 학교에서 금지어 있는 것처럼 돈은 금지 주제였어요. 돈에 대해서 말하면 안 됐어, 집에서. 이게 참안 좋은 거죠. In my earliest childhood, I decided I want to be rich. 제가 어렸을 때 저는 부자가 되기로 결심을 했습니다. I decided I liked the idea of having money and all the toys, things it could buy. 저는 I liked the idea of having money. 돈을 가지는 것에 대한 그 생각을 좋아했고, 부자 되는 걸 좋아한 거죠. 그리고 all the nice things it could buy. 돈이 셀수 있는 돈이 돈으로 살수 있는 모든 멋진 것들에 대해서 좋아하기로 결심을 했습니다. 그러니까 돈이 나쁜 건 아니에요. 돈은 참 좋은 것이죠. 돈이 만들어내는 어떤 상황들이 좀 이렇게 불행할 수도 있지만, so I like the idea enjoying life instead of working all the time. 저는 평생 동안 일하는 것보다 인생을 즐기는 것은 그 생각을 좋아했습니다. 그렇죠. 인생이 진짜 life is once 한 번밖에 없는데 항상 일만 하다 가는 것이 얼마나 슬픈 현실일까요? 그래서 그 항상 일만 하는 것 대신에 인생을 즐기는 것은 그런 생각을 좋아했습니다. Also, I like the idea that rich parents wouldn't have to worry. 그리고 부자 부모들은 걱정할 필요가 없다는 생각, 그런 생각을 좋아했죠. 이런 것은 이제 브라이언 트레이시님이 8억 강의 강좌에서도 나왔죠. 이렇게 내가 5년 후, 10년 후에 어떤 집에서 살고 싶은지, 어떤 차를 운전하고 싶은지, 가족 어떤 베케이션 휴가를 가고 싶은지 그걸 상상해 보라고 이렇게 얘기를 했거든요, 항상. 자, 그래서 I also liked the idea that rich 이거 했죠. I also like the idea that rich parents wouldn't have to worry about paying bills and supporting their kids as much as they as my day as much as my dad did. 나는 또한 그 생각을 좋아했습니다. 부자 부모들이 돈에 대해서 이렇게 paying bill 하면 이제 여러 가지 청구서에 대해서 이렇게 돈 내는 것에 걱정할 필요가 없어 어는 것과 우리 아빠가 나한테 했던 것처럼 그들의 아이들을 서포트해 주는 거, 이렇게 부양해 주는 거죠. 부양해 주는 그런 아이디어를 좋아했습니다. A magic formula for getting rich. 부자가 되는 마술 비법. 저는 magic formula 하면 마법이라고 하겠죠. 부자가 되는 마법 뭘까요? 포뮬라라는 단어 여러분 외우시면 좋을 것 같아요. 공식, 우리 수학 공식이잖아요. 그 A 플러스 B의 괄호의 제곱은 A 제곱 플러스 B 제곱 A 제곱 더하기 B 제곱 더하기 플러스 AB 뭐 이렇게 그런 것 공식을 포뮬라라고 하는 거예요. 자, 부자가 되는 마법이래요. 마술적인 공식이니까 마법 하시면 될것 같아요. When I was 9 years old, 9살 때, 굉장히 성숙하죠. 9살 때 벌써 돈 버는 생각을 한 거야. I asked my dad how to get rich. 아빠한테 어떻게 부자가 될까 물어봤다. He told me, if you want to be rich, you have to learn to make money. 부자가 되고 싶다면, 너는 돈 버는 법을 배워야 한다. I'm sure he had no idea how closely I would follow his advice. 내 생각에 아빠가 내가 얼마나 그의 충고에 가깝게 따라갈지는 모르셨던 것 같아요. 아빠는 The results were pretty comical, but they led me my first being a big discovery about money. 그 결과는 아주 comical, comical 하면 웃겼다, 뭐 코믹스러웠던데 하지만 그것들이 나를 My first big discovery. 첫 번째 큰 발견으로, 돈에 대한 첫 번째 큰 발견으로 나를 이끌어 주었습니다. In school, my best friend Mike and I spend lots of time together. 학교에서 나의 베프, 절친 마이크와 나는 많은 시간을 보냈습니다. And hung out after school too.
그리고 hang out 한다는 얘기는 같이 어울려 돌아다닌다는 표현이거든요. 왜 hang out 이거 과거형이네요. 방과후에도 같이 어울려 다녔습니다. We were partners in everything. 우리는 모든 것에 있어서 파트너였습니다. In a way, we even shared each other's dad. 그런 방식으로 우리는 심지어 이제 아버지 각자의 아버지까지 같이 공유하기까지 했습니다. 아버지가 주는 생각을 같이 나누면 같이 아버지를 공유한 셈이 된 거죠. My dad worked at a sugar plantation in town. 플랜테이션 하면 이제 공장, 그 농장이에요. 마이크의 아버지는 공장에 그 도시에서 일을 하셨네요. 슈가 플랜테이션 하면은 사탕수수 농장이죠. 그래서 일을 하셨고요. He didn't have much of an education. In fact, he never went beyond eighth grade. 마크 아버지는 교육을 잘못 받으셨는데 8학년 이상을 못 가시는 거니까 중퇴하신 것 같아요. 8학년이면 중이죠. 중이 중퇴이신 거예요. But he was always looking for business opportunities. 하지만 항상 business opportunities, 사업 기회를 찾고 계셨어요. My dad, Mike's dad were very different. 저희 아버지와 마이크 아버지는 항상 달랐어요. I would sum up their difference this way. Sum up 한다는 얘기는 이제 요약한다는 뜻이죠. 그들의 차이점 이렇게 요약할게요. My dad said, money isn't root of all evil. 로버트 키오사키님의 이 아버지는 가난한 아빠, 좋은 대학 나오신 가난한 아빠인데, 돈은 모든 evil, 악의 근원이다. 이렇게 말씀하셨고, Mike's dad는 the lack of money is the root of all evil. 돈이 부족한 게 모든 악의 근원이다. 이 마이크 아버지는요, 이 로버트 키오사키님의 Rich Dad랑도 거의 똑같으신데요. Money Making Scheme. 돈 만들기 스킴 하면은 이렇게 스키밍한다는 이게 빨리빨리 쭉 훑어보는 건데 여기 그런 뜻인데 한번 살펴볼게요. Like me? 이게 몇 시죠? 딱 30분 됐네. 아유, 시간이 너무 빨리 가요. 좀더 읽었으면 좋겠는데. 챕터 2? 챕터 3인데 좀더 읽었으면 좋겠어요. Good morning, everyone. 목표가 작아져 있나? 여기 소리가 작아져 있지? 빠져 있는데? 이게 잠깐만요. 굿모닝 에브리원. 소리 들리죠? 여러분 독서는 어때요? 저 지금 챕터 2를 읽기 시작했는데 조금 더 읽으면 끝날 것 같아서 조금만 더 읽고 약간 늦게 조금 나눠줄까요? 챕터 중간에서 끊기는 게 별로여서 네, 그렇게 하도록 하겠습니다. 조금만 더 독서하겠습니다. Like me, Mike wanted to make some money. 나처럼 마이크도 돈을 벌기 원했죠. Just like my dad suggested. 나의 아빠가 제안한 대로요. So we became business partners. Here what he did. 우리는 그래서 파트너가 됐고 여기에 우리가 한 일이 있습니다. After collecting two space tubes from everyone in the neighborhood, we melted down the tubes, which in those days were made of lead. 이제 마이크랑 로버트가 아웃살 때한 일이 뭐냐면 이웃집에 돌아다니면서 다 쓰고 난 치약 튜브를 달라고 그래서 잔뜩 모아가지고 그때 당시에는 레드로 되어 있어. 그래, 치약 튜브가 요즘은 저희는 플라스틱으로 되어 있잖아요. 그 당시에 레드로 되어 있었는데 그걸 다 이제 녹인 거예요. So then, very carefully, we poured molten, really, really hot. 우리는 굉장히 뜨거운 그 납을 이렇게 모형 안에 몰튼 안에 이렇게 부었어요. Led through a small hole in the top of milk carton from school. 학교에서 이제 우유 먹고 나면 그 우유곽을 밀크 카튼이라고 하거든요. CART1인데 밀크 카튼 그것을 부어가지고 we had created a plaster of Paris mold in this milk carton. 파리의 모형
만들었어요. So, what were we doing? 우리가 뭘 하고 있었던 걸까요? We were making lead nickels. 아, lead nickels. 타, 니클이 뭐냐면, 5전짜리 그 미국 동전이에요. 이걸 뭘 만들었냐면, 레드리, 나무로 된 5전짜리 동전을 만들고 있었어. We were literally making money. 실제로 돈을 만들고 있었던 거죠. 돈 만들어. 그랬더니, 돈을 실제로 만드는 거예요. We had no idea that all US currency was, 이게 뭐죠? MINT, minted by the federal government. And that what we were doing is illegal. 아, 그래서 우리는 그때 이제 모든 커런시는 이제 통화죠. 이 커런시가 여러 뜻이 있는데 우선 통용되는 돈을 말하죠. 현금이 그 미국 그 페더럴 거버먼트 하면 이제 그 주종 뭐라 그러죠? 그 미국에는 거버먼트 스테이트 거버먼트가 있고 페더럴 거버먼트가 중앙정부 그죠? 중앙정부에 의해서 이제 요게 제가 모르는 단어가 나는데 마인티드가 뭔지 모르겠지만 이제 국가 그 주정부에서 또 통제가 되는 거죠. 그렇다 그래서 그렇기 때문에 자기들이 돈을 이제 갖다 돈을 만들어내는 거지 그 일리걸 불법이라는 것을 몰랐어요. So while we were working, my dad come home with a friend. 우리가 일하고 있을 때 아빠가 친구를 데리고 오셨는데 when I innocently explained. What we were just making money. 우리가 돈을 만들기 위해서 뭘 하고 있었는지 아빠한테 설명했어요. Like my dad had suggested. 아빠가 돈 만들려면 어떻게 해야 될까 하고 제안했으니까 돈도 만들려고 티액티브 모아서 그 납을 다 녹여서 이제 5전짜리 동전을 만들고 있었던 거죠. That we were just making money. Like, 됐죠? That they got a really good laugh. 아빠랑 너 이렇게 really good laugh니까 정말 깔깔 웃으셨다, 배꼽 잡고 웃으셨다 이런 뜻이죠. After they stopped chuckling, and after we found what our counterfeiting was, my dad couldn't help but be impressed. 이제 한참 웃은 다음에 아빠는 이제 웃는 걸 멈추시고. My dad couldn't help, but he impressed. 아빠가 되게 인상을 받으셨어요. You boys have shown great creativity and original thought. 너네들 정말 정말 창의성을 보여줬다. 그리고 original thought. 이건 뭐라고 해석하면 좋을까요? 아이들이 하는 행동에 대해서 감동을 받으신 거예요. 그리고 keep going. 계속 노력해라. I'm really proud of you. 너희들 정말 자랑스럽다. 이렇게 말씀해 주신 거예요. 이제 요거는 부자 아빠가 말씀하신 거예요. Think rich, be rich. 부자라고, 부자처럼 생각하면 부자가 된다. Think rich, be rich. 부자처럼 생각하면 부자가 된다. 이거는 이제 해빙에서도 계속 얘기하는 거죠. 어떻게 하는 건가 볼게요. Great, but my dad's advice wasn't helping us in our quest to be rich. 근데 아빠가 해준 대답은 우리가 이제 부자가 되려는 그 요청에 도움이 되진 않았어요. I decided to come right out and ask him. Write out and ask him. So, how we you're not rich then? 그러면 아빠는 왜 부자가 아니에요? 이렇게 물어봤어도 되게 직선적으로. Because I chose to be a school teacher. 왜냐하면 여기는 이제 가난한 아빠 얘기 같은데. 왜냐하면 나 학교 선생님이 되기로 결정했으니까. He told me, school teachers really don't think about being rich. 학교 선생님은 부자가 되는 걸 생각 안 하시거든. We just like to teach. 우리는 그냥 가르치는 걸 좋아해. Then he said, if you boys want to learn how to be rich, don't ask me. 만약 너희들이 부자가 되고 싶으면 나한테 물어보지 말고 talk to Mike's dad. 마이크 아빠한테 가서 물어봐. 이렇게 말씀하셨어요. My dad? Mike asked in surprise. 마이크는 깜짝 놀라서 물었습니다. Mike's dad wasn't rich at that time. 마이크 아빠는 그때는 부자가 아니었어요. But we don't have to
have a nice cat. But we don't have a nice car and house like the rich kids at the school. Mike told my father. 마이크는 하지만 저는 우리 학교에 있는 부자 애들처럼 차도 없고 집 좋은 차랑 좋은 집이 없는 걸요 하고 말했습니다. That's true. 그건 사실이야. My dad said you don't have those things now. 그런 걸 지금 가지고 있을 필요는 없어. 지금 너는 가지고 있잖아. But your father and I both go the same banker who says your father is brilliant when it comes to making money. 너네 아빠랑 나랑 같은 은행에 가는데 그 은행장이 뭐라고 하냐면 너희 아빠 예를 들면 이제 마이크 아빠지. 마이 아빠가 돈에 대해서 아주 brilliant하다는 총명하다라고 얘기하거든. Your father is building an empire. And I suspect that is a few years will be a rich man. 너희 아빠는 어떤 empire 한 제국을 건설하고 있는데 나는 in a few years 그 몇 년 후에 그 아빠가 아주 부자가 될 거라고 suspect 생각한다 그 얘기죠. Excellent. 아주 좋아. Mike and I had no idea about his father's magic. Touch with money. 마이크와 나는 그의 아버지의 돈에 대한 매직 터치 하면 마법의 손이죠. 마법의 손에 대해서는 알지 못했다. We get really excited. 정말 신이 나서 신이 났다. After we cleaned up the mess that our counterfeiting 한번 돈을 찾으면 돼. 뭐 단어 안 찾았어요. Counterfeiting scheme had made, we had over to Mike's house. 우리가 이제 우리는 엉망진창으로 만들어 놨던 그거를 치운 후에 우리는 마이크의 집으로 향했습니다. When his dad heard the story, 그의 아버지가 그 이야기를 듣더니 his reaction was, 그 아빠의 반응이 뭐였냐면, you're on your way to thinking like the rich think. 너희들은 부자가 생각하는 그 방향으로 on your way 가는 길에 있다라고 말씀하셨어요. You are on your way to thinking 부자가 생각하는 방식으로 가고 있다라고 말씀해 주셨어요. That's what we wanted to hear. 우리가 듣기 원했던 말이었고요. Now we were psyched. 이거 뭐지? 찾아볼게요. 모르는 단어 나왔습니다. Of course. We had no idea what we were thinking then made us think rich. 물론 we had no idea. 그때는 몰랐습니다. We were it was worth thinking we made us think rich. 그것이 우리가 부자가 되게 만들도록 생각하고 있다는 것. 부자처럼 생각하게 만드는 부자처럼 우리를 생각하게 만드는 것이었다는 것은 우리는 모르고 있었습니다. 그래서 아주 전망을 해왔고요. 가지고 이게 연습을 안 하고 그냥 바로 읽으면서 직접 직게 하니까 근데 책은 그런 것 같아요. 일일이 다 몰라도 찾지 말라고 했거든요. 영어책을 읽는 방법 중에 하나가 영어 듣기 하는 방법이 그냥 유튜브보고 지금 이 책의 내용에서 오늘 딱 찝어라 그러면은 돈을 벌려면 부자처럼 생각해라 였는데 그 지금 다른 아이들과 마이크 아버지가 생각해 주는 거기 다른 게 뭐였냐면 어떻게 부자가 될지 궁금해하기 시작한 거죠. 아빠가 돈 어떻게 벌을까? 나는 돈 못 벌어. 나는 뭐 그거 할 수 없어가 아니라 어떻게 하면 돈을 벌을 수 있지? 그렇게 하고 이렇게 연구하기 시작하고 실제로 이제 가짜 돈이라도 만들어보고 트라이를 해본 거죠. 그래서 오늘 챕터 1 결론은 the haves and the have not 부자와 가난한 자들 요거 지금 what you think is what you get 당신이 생각한 것이 당신이 얻는 것이다. 그러니까 생각한 대로 얻게 된다. 그런 얘기죠. So my two dads' very different view on money taught me that what you think is what you get.
그두 아빠는 아주 돈에 대해서 네가 생각한 대로 돈을 번다에 대한 생각에 대해서 다른 견해를 가지고 있었는데, My poor dad said, 우리 가난한 아빠는 study hard so you can have a good company to work for. 부자 아빠는 공부해라. 그래서 너는 일할 좋은 직장을 얻을 수 있다 얘기했고, Rich Dad는 study hard so you can find a good company to buy. 너는 공부를 열심히 해서 네가 사야 될 좋은 회사를 찾을 수 있다. Poor Dad는 the reason I am rich is because I'm not rich is I have you kids. 나는 내가 부자가 아닌 이유는 너희들을 가지고 있기 때문이다. 아이들이 돈 많이 쓰잖아요. 부자 아빠는 The reason I must be rich is because I have you kids. 내가 부자가 돼야 되는 이유는 내가 너희들을 가지고 있기 때문에 아이들을 부양하기 위해서 나는 부자가 돼야 한다. 이렇게 생각한 거고, 폴리드는 When it comes to money, I don't take risk. 돈에 대해서는 위험을 감수하지 않는다. 이거 많은 사람이 알려주는 방식이거든요. 위험을 감수하지 말라고 하죠. 위험을 안전하게 투자하라고, 안전하게 하라고 하는데, Rich Dad는 Learn to manage risk. 위험을 다루는 법을 배우라고 이렇게 가르치셨죠. Poor Dad는 save. 돈을 더 투자해라 하고, Rich Dad는 invest. 투자하라고 하죠. So, Poor Dad, write a good resume to find a good job. 가난한 아빠는 좋은 레주메는 이력서죠. 레주메 이제 어느 학교 나왔고 어떤 분야에 경력 있고 뭐 비전을 보고 이런 식으로 이제 좋은 경 레주메를 써라 그러고, 리치 대는 write a strong business and financial plan to create a good company. 좋은 직장을 만들어내기 위해서 좋은 하나 이렇게 strong business plan, 좋은 사업 계획서와 그 재정 계획서를 만들어내라 그러거든요. 아, 제가 필요한 거는 꿈만 가지는 게 아니라 비즈니스 플랜이랑 파이낸셜 플랜을 만들어야 되겠네요. 제가 해야 할 거네요. 그 다음에 오늘 여기 안에 끝날려나? 더 보자. 이거 오늘 아무래도 안 끝날 것 같아서 일단 여기서 끝내야 될것 같네요. 오늘은 July 오늘은 17th 16th 자, 독후감 시작 나누도록 시작하겠습니다. 자, 원석, 원석, 원석. 나 오케이. 자, good morning. How are you this morning? fine. Fine. Would you share your reading about your reading? 오늘은 책 제목 먼저 이렇게 보여주시죠. 그 유진오가 지은 김광석 티교수라는 이야기를 봤는데, 여기서 그 김강사라는 사람이 나오는데, 사람 이름이 김만필이거든요. 그 사람이 그 어떤 전문대학에 시간제 교수로 다니게 됐거든요. 근데 거기서 뭐냐, 그 사람이 똑똑해가지고 H 과장이라는 사람한테 추천을 받아서 가가지고 그 티교수라는 사람이 김만필을 좀 시기하고 질투하는 거예요. 그래가지고 거기 뭐니 그냥 처음에 갔음 왜 처음에는 그 티교수가 그 김만필한테 잘해주는데, 뒤에 갈수록 김만필한테는 잘해주는 것처럼 하면서 막 아이들한테 김강사는 별로 좋지 않은 사람이다 막 그런 식으로 얘기를 하고 다닌 거예요. 그래가지고 김만필이 이렇다는 뭐 그런 거를
H 과장이라는 사람이 들어가지고 김만필을 그 질책하고 하면서 끝이 그게 끝이에요? 나요. 네, 그렇게 하면서 끝이 나요. So what did you learn from your reading? T 과장, T 교수처럼 좀 비열한 사람이 되면 될것 안 되겠다. 같아요. 네. 그래서 선생님이 강조하는 것 중에 하나는 그 good friend, make good friends, 좋은 친구들을 만드는 거지. 그 인생의 성공 비결이라고 하죠. 친구들이라는 게 굉장히 범위가 넓은데 주변에 좋은 사람들을 많이 만드는 거는 방법이 있는데 제가 한 가지 알려주자면 나 칠판에 써놓은 게 say something good about you and your friends, 친구들을 이렇게 칭찬하고 이렇게 놀리는 걸로 한게 아니라 진심으로 칭찬하면 주변에 좋은 사람들이 보이게 돼 있대요. 그래서 그런 사람을 많이 만나면 이제 사업이나 모든 것에서 성공하게 되고 어려울 때 도움을 받는다고 하거든요. 그래서 남한테 필요하게 한 것이 나중에 남한테 돌아오죠. 어려울 때 도움 받지 못하고. 네. Thank you for your sharing. 예진, would you share about your reading? 저는 손창선 선생 비 오는 날이라는 책을 읽었고요. 여기 주요 이 책의 주인공은 원구인데, 원구랑 동욱이가 어릴 때부터 친구였어요. 그래서 한동안 못 만나다가 최근에 다시 만나게 되는데, 동욱이라는 사람은 저고리에다가 줄무늬 양복바지에 찰리 채플린이 실복한 그런 우스꽝스러운 구두를 매일 신고 다닐 만큼 굉장히 가난하게 살고 있었어요. 그래서 동욱은 동욱이라는 여동생이 있는데, 그 동욱이가 그 그림을 꽤잘 그려서 남의 초상화를 그려줘서 그 초상화를 팔면서 돈을 벌고 있다고 했어요. 그래서 그러면서 동욱이가 원고를 한번 초대하는데, 원고가 동욱이네 집에 갔을 때, 양쪽 귀도 거의 쓰러질 것 같았고, 귀와 집에는 그 잡초들이 자라고 있었고, 창문에는 비가 엄청 많이 오는데도, 유리가 없었어요. 그 정도로 가난하게 살고 있었는데, 어느 날 갑자기 동욱이가, 아니, 그 어느 날 동욱이가 집에서 같이 사는 할머니가 돈이 필요하다고 해서 돈을 되게 엄청난 금액의 돈을 빌려주었는데, 그 할머니가 돈을 갚지도 않고 그 집을 다른 사람한테 팔아서 도망을 간 거예요. 그래서 그 다음날에 새 집주인이 와서 동욱이랑 동욱이가 어떻게 할줄 모르는 상황에서 그 집주인이 며칠 동안은 같이 머물게 해줄 테니까 그 며칠 안에 뭐 나가라고 했어요. 근데 그 말을 들었을 때 처음에는 그 집주인이 굉장히 착한 사람이라고, 뭔가 너그러운 사람이라고 생각했었는데, 그 뒤에서 원고가 며칠 후에 다시 동욱이네 집에 찾아갔을 때 동욱이는 군대로 잡혀가가지고 없었고, 동욱이는 그 집주인의 말에 따르면은 자신이 살짝 꾸짖었더니 그 다음날에 밖으로 가출을 했는데, 얼굴도 반반하고, 그리고 몸을 팔든 죽지 않은 않겠다는 말에 원고는
집주인이 동욱이를 파하다는 것을 알아챘다 하면서 결말이 나는데, 집주인이 그 처음에는 되게 착하다고 느꼈는데, 그 뒤에서는 별로 좋게만 보이진 않았고, 그리고 원우라는 사람은 항상 동욱이네 집에 갈 때마다 우리 동욱이랑 동욱이가 평소에 먹지 못하는 그런 음식들을 챙겨오는데 원우는 되게 한결같다고 생각했어요. So, what did you learn from the story? Is there anything you want to talk more? Yeah. Is there anything you want to talk more? Anyo. No? Okay. Thank you for your sharing. 선생님은 이제 Rich Dad Poor Dad 14 계속 읽었는데 챕터 1의 뒷부분이랑 그 챕터 2 이제 거의 다 읽었는데 완전히 끝까지 못 읽었어요. 근데 여기서 강조해 주는 게 뭐냐면 이렇게 나 I will be rich라고 부자가 될 것이라고 생각하고 이렇게 자꾸 처음에 쓰고 그다음에 나중에는 맨 끝에서는 I am rich 이렇게 부자라고 단정적으로 이렇게 쓰면 생각하는 대로 이루어진다고 하죠. 생각하는 대로 여기 제가 하나 읽어볼게요. 20쪽에 The best way to get what you want is to believe you can get it. 너가 원하는 것을 이렇게 얻는 가장 좋은 방법은 네가 그것을 할수 있다고 믿어야 된대요. 할수 있다고 믿지 않으면 그게 안 이루어지는 거죠. 그래서 요거는 이제 다른 책이랑 연계해서 보면은 그 우리 8억짜리 강의하시는 그 브라이언 트레시가 계속하는 말이 뭐냐면 set a goal 그죠? 목표를 먼저 정하면 우리의 뇌는 그 로켓의 타겟 그것처럼 그 목표를 향해서 반드시 가서 이루는 그런 성질이 있는데 먼저 그렇게 할수 있다고 믿고 목표를 정하는 게더 중요하다. 근데 계속 그러면 생각만 하면 될까? 그게 아니라 오늘은 이제 다른 관점에서 이 책이 쓰여진 것 같아요. 처음에 제가 원본 읽을 때는 부자 아빠, 가난한 아빠 그래서 그 가난한 아빠는 여기서 이제 학교 선생님으로 나오더라고요. 그래서 어떻게 부자가 되고 싶은지 그 자꾸 물어보니까 학교에서 벌써 9살 때그 생각을 한 거예요. 9살이면 초등학교 2학년이잖아요. 그러니까 다른 학교에 가면 애들이 너무 부자고 막그 농장 주고 아빠들이 이렇게 은행장이고 막 그런데 작은 애들은 그렇지 않으니까 거기서 초대를 이렇게 애들이 파티에 초대를 하면서 자기들만 초대를 못 받은 거예요. 그렇죠? 그래서 문제의식을 갖기 시작하면서 왜 우리 아빠는 부자가 아닐까? 나는 어떻게 돈을 많이 벌을까? 생각하기 시작해서 그러면 네가 돈을 어떻게 벌을지 생각해봐라 그랬더니 요 9살짜리 그 로버트랑 그 친구 마이크가 한 일이 뭐냐면 진짜로 돈을 만드는 거야. 진짜 돈. 그러니까 막 집집마다 다니면서 그 치약 튜브를 이렇게 구해와가지고 싸놓더니 그걸 이제 뜨겁게 녹였어. 녹인 다음에 오전짜리 니클이 미국에서 그 페니 다음에 오전짜리 그 5센트짜리 동전인데 그 나부로 그걸 이제 녹이고 있었던 거예요. 아빠들이 와서 보면서 막 깔깔 웃으시면서 아니 진짜로 돈을 이게 불법이죠. 돈은 중앙정부에서 이렇게 통제하는 거기 때문에 위조지폐 만들거나 동전 만들면 불법인데 그러면서 아빠가 해주는 얘기가 뭐냐면 너희들 굉장히 인상적이다. 그래서 돈에 대해서 배우고 싶으면 나한테 물어보지 말고 자기는 이제 학교 선생님이 됐으니까 나는 돈을 어떻게 버는 거에 대해서 생각을 안 하니까 돈 벌려면 니네 아빠한테 가서 물어봐라. 이게 네 아빠가 누구냐면 마이크의 아빠였는데 마이크 아빠는 중학교 2학년 중퇴예요. 근데 마이크 아빠랑 닭이랑 계속 이제 하와이에 있는 은행의 뱅커한테 가면 그 뱅커가 항상 마이크 아빠는 돈에 대해서 굉장히 똑똑하다, 스마트해서 얼마 후에 부자가 될 거라고 계속 얘기를 해줬대요. 그래서 그 마이크 아빠가 이제 이제 애들이 또간 거예요, 마이크 아빠한테. 그랬더니 너희들이 you are on your ways to thinking like the rich think. 너희들은 이제 부자들이 생각하는 방식으로 생각하기
시작했다. 그길 위에 있다고 얘기해 준 거야. 그러면서 책 29쪽에서 얘기해 주는 게 뭐냐면, 요거는 이제 책 오리지널 북에서도 있던 건데, 부자 아빠랑 가난 아빠가 이렇게 어떻게 다르게 생각했는지 대조적으로 보여줬는데, 가장, 그러니까 이제 간단하게 하나, 둘, 셋, 넷, 다섯, 여섯 가지니까 일로 나눠볼게요. 이제 부자 아빠는 공부를 열심히 해서 좋은 직장에 들어가라 이렇게 얘기했고, 부자 아빠는 공부 열심히 해서 그러면 너는 find a good company to buy, 네가 사야 될 좋은 회사를 발견할 수 있다는 거죠. 그러니까 하나는 직장인이 되기 위해서 공부 열심히 하라는 얘기고, 하나는 사장님이 되기 위해서 공부 열심히 하라는 얘기랑 마찬가지잖아요. 두 번째는 Poor Dad는 the reason I'm rich is not I'm not rich is because I have you kids. 내가 부자가 아닌 이유는 너희들을 가지고 있기 때문이다. 아, 애들이 돈 많이 쓰니까, 돈 저축할 수가 없으니까 부자가 아니다라고 생각했고, 아빠는 The reason I must be rich is because I have you kids. 내가 부자가 되어야 되는 이유는 너희 소중한 아이들을 가지고 있으니까 부자 돼서 서포트해야 되니까 난 부자가 돼야 돼. 이렇게 생각했고, Poor Dad는 When it comes to money, don't take risk. 돈 문제에 대해서는 risk는 위험을 감수하지 말아라. 안전하게 가라. 이렇게 가르쳤고, Rich Dad는 learn to manage risk. 위험을 어떻게 다뤄야 되는지를 배워라 해요. 요거는 요즘 사람들도 많은 사람들이 투자하거나 뭐할때그 이렇게 안전하게 가라고, 위험 그 안전하게 가라고 얘기를 하는데 조금 관점이 다르죠. 근데 폴 데드는 work for benefit, 이득을 얻기 위해서 일을 해라 했고, 부자 아빠는 be totally self reliant financially. 요거는 제가 아직 어떻게 해석해야 될지 마음에 잘 모르겠어요. Self-reliant. 요거는 self-reliant는요, 돈에 대해서 reliant 하면은 신뢰할 수 있게, 그러니까 신용을 잘 쌓아라는 뜻이라고 저는 봐도 그렇게 볼것 같은데, 재정적으로 전적으로 self-reliant, 자기가 신용할 만한 사람이 되어라, 이런 뜻인데, 이건 좀더 공부를 해야 될것 같아요. 그 다음에 poor dad는 save라고 얘기했어요. 돈을 모아라, 저금해라 이렇게 얘기했고, rich dad는 invest, 투자해라예요. 돈을 계속 저축하지 말고 투자를 하라고 가르쳤어요. 그 다음에 poor dad는 write a good resume to find a good job, 좋은 직장을 얻기 위해서. 좋은 레즈메는 이제 회사에 이렇게 취직하려고 할때 쓰는 이력서거든요. 어느 대학을 나왔고, 학교 성적은 어땠고, 어떤 꿈을 가지고 있고, 이런 레즈메를 작성하라고 했는데, 리치 데드는 write strong business and financial plan to create a good company, 좋은 회사를 만들기 위해서 좋은 그 사업 계획서와 재정 계획서를 만들어내라, 이렇게 가르친 거예요. 굉장히 다르죠. 그래서 저는 이제 부자 이게 이제까지 따라온 것에 대해서는 되게 뭐라 그럴까, 잘 따라왔는데 마지막에서 막힌 것 같아요. 부자가 되길 원하고, 그 다음에 좋은 회사를 사고 싶고, 아이들을 서포트하기 위해서 부자가 돼야만 된다고 생각하고, 올해 수입을 두 배로 늘리겠다고 생각했는데, strong business plan이랑 financial plan이 없는 거예요. 아, 이게 문제구나. 그래서 지금부터 만들어야 될것 같아요. 계획을 잘 세워서 해야 되는데, 굉장히 논리적이지 않고 감정적으로만 이렇게 해서는 또 부자가 되지 않죠. 그래서 부족한 부분을 어떻게 해야 될지, 실행에 어떻게 방법을 찾아내야 될것 같습니다. 그래서 오늘은 여기까지 독서를 했고요. 네, 여러분도 부자가 아빠가 제안하는 거에 저처럼 어떻게 부자가 될지 한번 계획서 세워보면 좋을 것 같습니다. 그것을 지금 학생이니까 나중에 해야 된다고 생각하는 수도 있겠어요. 나중에 해야 된다고, 지금 문제가 아니라고 생각할 수 있는데, 사실은 생각을 바꿔서 로버트 키오사키가 9살 때돈 만들려고 치약 튜브 모아서 진짜 돈 만드는 것처럼, 지금부터라도 내가 실천할 수 있는 방법 뭔가 한번 찾아볼 수 있겠죠. 그래서 오늘은 여기까지 읽었습니다. 여러분 덕분에. 근데 금요일날 슈퍼비즈라도 약간 스트레스가 많은데, 그래도 같이 읽게 돼서 감사합니다, 여러분. 사랑합니다. 자, Have a nice day. 감사합니다. 그다음 예진이 선생님, 언제부터 언제까지 휴가예요? 저 내일부터 수요일까지 휴가인데
When you 내일 아침까지는 가능해요? 독서할 수 있어요. 아, 그럼 아침에 독서하고 출발하는 거군요. 갔다가 네. when you 저 수요일 언제 돌아오시는 거예요? 수요일 아침에 와서 수요일 방학 특강 할수 아, 할수 있어요. 있어요. 자고 그러면 저는 할 수도 있고 못할 수도 있어요. 왜? 정확하게 시간이 몰라서. 아니, 그러니까 누나가 이제 얘기하면 거의 가능하다고 보는 게 누나 아침에 돌아오면 피곤할 수 있는데 푹 자고 방학 특강이 먼저잖아요. 4시 반이에요. 원서기 수업은 5시예요. 그러면 가능하지. 아니, 제 방학 특강 10시. 10시 방학 특강은 조금 힘들 수 있겠다. 근데 그래서 그거 될 수도 있고 가능하면 갈게요. 그래요. 그리고 이제 원성님은 그날 10시 방학 특강이 이제 많이 선생님 스포가 돼 버렸어. 사실은 이거 지금 방학 특강 준비하느라고 있는데 원성님이랑 생각을 많이 나눈 건데 거기서는 만약 못 하게 되면 지금 월요일 수업 빠지는 거잖아요. 원석은. 그리고 화요일 수업 빠지고. 월요일에도 방학 특강이에요? 아니, 방학 특강 아니에요. 월요일날은 그날이 저기 정평이 그날 방학식을 하잖아요. 그래서 아침에 네. 방학 특강을 하기가 어려워서 월요일날은 방학 특강이 없어요. 그래서 그 월요일날 정규 수업 빠진 거랑 화요일 정규 수업 빠진 거를 그 토요일날 오후 3시에 보강하는 거를 일단 정해 볼게요. 그래서 어머니랑 저도요? 네네 같이 화요일 빠진 거 보강해 드릴게요. 일단 3시로 네. 정했으니까 3시부터 시간이 더 많아도 그냥 보강은 2시간만 하는 걸로 할게요. 그래서 저 3시부터 안 되고 2시 반부터 될것 같아요. 아, 그래요? 네, 4시 반에 학원을 가야 돼서. 아, 그럼 그렇게 하죠. 좀더 네. 당겨도 돼요. 안전하게. 그럼 1시 반? 1시 반? 네. 점심 네. 먹고 바로 오시는 걸로 네. 하죠. 1시 반부터 한 2시간 반 정도, 뭐 2시간 정도 보강해서 원래 좀더 짧게 하거든요. 메인보다 원래 그렇게 하니까 두 시간 정도 보강해 드리는 걸로 하겠습니다. 네, 그러면 선생님, 네. 저 방학 특강도 수요일부터 수요일부터죠. 시작이에요? 네, 수요일부터 시작으로 했다. 저희가 그냥 네. 정평이랑 맞추느라고 그날 현아 같이 온다고 했으니까 현아, 네. 네, 저 대니얼 선생님 엄청 준비 열심히 하세요. 잠도 안 자면서 준비해서 좀 걱정이에요. 잠을 자야 되는데 방학 특강 열심히 하시느라고 책 읽으면서 다뭐그그 이제 액티비티 열심히 이렇게 만들고 패션 다 만들고 하느라고 막 잠도 안 자고 준비를 하세요. 그래서 잘 준비하셔서 좋은 결과 있길 바라고요. 저는 그렇게 시어리어스하게 준비하기보다는 좀더 재밌게 이렇게 여기 나온 액티비티 위주로 같이 나누면서 할 거기 때문에 약간 방향은 다를 텐데 저희 거 재밌을 거예요. 저는 이제 그 게임 같은 것도 다 여기 나오는 문구랑 여기 있는 걸로 다 만들어서 이제 게임도 진행하고 그렇게 재밌게 할 것입니다. 네. 자, 그러면 네. 일단 see you in the afternoon. 자, bye. 감사합니다. Have a nice day. 7시 넘어버려서 바로 닫겠습니다. 네. 네.